އަޅުގަނޑުގެ އެބަ ތިން ސުވާލު އިނގޭތޯ. ފުރަތަމަ ސުވާލަކީ، ނަމާދު އެކަނި ހުރެގެން ކުރާ މީހާ ސުތުރާޔާ ނުލާ ނަމާދު ކުރަނިކޮށް، އެހެން މީހަކަށް އައިސް އެ މީހެއްގެ ކުރިމަތީގަ ސުތުރާ ބެހެއްޓުމަކީ އެއީ ކުރިމަތިން ހުރަސް ކެނޑުން ކަމުގަ ބެލެވޭނެތޯ، އެއީ ކޮން ކަހަލަ ކަމެއްތޯ؟ ދެވަނަ ސުވާލަކީ، ޖަމާޢަތް ފެއްޓޭ ފަހުން އައިސް އެކަނި ސަފު ހަދަން ޖެހިއްޖެ ހާލަތެއްގަ ކުރީ ސަފުން އިޝާރާތް ކުރާނީ ކޮން ތާކު އިންނަ މީހަކަށްތޯ، ކޮޅުންތޯ، މެދުންތޯ؟ ދެން ތިންވަނަ ސުވާލަކީ، ކުރީ ދުވަހެއްގެ މި ރޭޑިއޯ ޕްރޮގްރާމެއްގަ ކޮންމެ ޝޭހަކު ވިދާޅުވޭ، ކޮންމެ ހުކުރު ދުވަހަކު ހިނައިގަތުމަކީ ވާޖިބު ކަމެކޭ. ވާޖިބު ކަމެއް ވެއްޖެއްޔާ ނިޔަތް ގެންނާނެ ކިހިނެއްތޯ؟ އަދި އެކަނި ހުރެގެން ނަމާދު ކުރާ މީހަކު ސުތުރާއެއް ނުވަތަ ނަމާދުގަ އެ މީހާ ކުރިމަތީގަ ބަހައްޓާ ނިވާ ފަތްގަނޑަކާ ނުލާ ހުރެ ނަމާދު ކުރަނިކޮށް، އެހެން މީހަކު އައިސް މިސާލަކަށް ފަތްގޮނޑިއެއް ނުވަތަ އަދި އެނޫން ވެސް ހަތިމްލާ ރެކެއް ކަހަލަ ކުޑަކުޑަ އެއްޗެއް އޭނަ ކުރިމަތީ ބެހެއްޓޭ ފަދަ އެއްޗެއް ގެނެސް ބަހައްޓަދީފި ކަމުގަ ވާނަމަ، އެ ވާނެތޯ އޭނަ ކުރިމަތިން ހުރަސް ކެނޑީ ކަމުގަ؟ އެ ނުވާނެ އެ މީހާ ކުރިމަތިން ހުރަސް ކެނޑީ ކަމުގަ. އަދި ހަމަ އެފަދައިން މީސްތަކުން ނުކުންނަ ދޮރެއް ނުވަތަ އޭނަގެ ނަމާދު ކުރަން ހުރި މީހާގެ ކުރި ކަނޑައިގެން ނޫނިޔާމު މިސްކިތުން ނުނުކުމެވޭ ފަދަ ގޮތަކަށް އެމީހާ ނަމާދު ފަށާފަ ހުރެއްޖެނަމަ އޭނަ ކުރިމަތީގަ މިހާރު މިސްކިތަށް އެބަހުރޭ އުޒުރުވެރިން އިށީނދެ ކުރަން، އިށީންނާނެ ގޮނޑި ވެސް. އެފަދަ ގޮނޑިއެއް ނުވަތަ ފަތްގޮނޑިއެއް ފަދަ އެއްޗެއް ބެހެއްޓުމަށް، ބަހައްޓާ ދިނުމަށް ފަހުގަ އޭގެ ފަހަތުން ނުވަތަ އޭގެ ވަށައިގެން ދިޔުން އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. އެހެންވީމަ އެއްގޮތަކަށް ވެސް ނުބެލެވޭނެ އެ ނަމާދު ކުރާ މީހާގެ ކުރި ކެނޑީ ކަމުގަ އޭނައަށް އެއްޗެއް އެ ސުތުރާއެއް އެހެން މީހަކު ބަހައްޓާ ދިނުމަކުން. އެގޮތަށް ބަހައްޓާ ދިނުމުގަ އެ ނަމާދު ކުރާ މީހާގެ ކުރިމައްޗަށް ނާރާ އެއް އަރިމައްޗަކުން ގޮސް ބަހައްޓާ ދިނުން ރަނގަޅީ. ދެން ހަމަ އެގޮތަށް މިއޮތީ ކުރީ ސަފުން މީހަކު ގެނެސް ފަހަތު ސަފަށް ގެންނާނީ އެތަނުން ކޮން ދިމާލަކުންތޯ، ސީދާ މެދުންތޯ ނުވަތަ އެއް އަރިއަކުންތޯ؟ މީގަ މި ދިމާވާ ގޮތަކީ މީހަކު ޖަމާޢަތުގަ ބައިވެރިވާން އަންނަ ހިނދުގަ އޭނަ އެއްކޮށް ދެން އެ ސަފު ހަދާނެ މީހަކު ނެތް. އެހެންވީމަ ކުރީ ސަފުން މީހަކު ކުޑަކޮށް މި އިޝާރާތެއް ކޮށްގެން ފަހަތު ސަފަށް ފިޔަވަޅަކަށް ފަހުގަ ޖެހިލާ އެމީހާ އެކުގަ ޖަމާޢަތުގަ ބައިވެރި ވުމުގެ ހާލަތުގަ މި ސުވާލު މި އަންނަނީ. އެގޮތަށް ފުރަތަމަ ކަމަކަށް ބަލާނީ މިސްކިތަށް އަރާ ހިނދުގަ ދެން އޭނާއެކު ޖަމާޢަތުގަ އެ ސަފެއް ހެދުމަށް އިތުރު މީހަކު ނާންނާނެކަން ޔަގީންވާ ހާލަތު. އެއީ މިސާލަކަށް ވުޟޫ ކުރާ ސަރަހައްދުގަ ވުޟޫ ކުރަން ބައިވަރު މީހުން ތިބީ. އެހެން ވެއްޖެ ކަމުގަ އެބަ އެނގޭ ތިމަންނާ އަދި އެކަނި ހުރެ ފެއްޓިޔަސް އެމީހުން އައިސް ތިމަންނާއެކު ސަފުގަ ގުޅޭނެކަން. އެފަދަ ހާލަތެއްގަ ކުރިމަތީގަ ނަމާދު ކުރަން ހުންނަ ސަފުން މީހަކު ފަހަތަށް ޖެއްސުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ނޫން. އަސްލު މިކަންތައް މި ގުޅިގެން މި އަންނަނީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ނަހީ ކުރައްވާފަ އެގޮތަށް އެކަނި ޖަމާޢަތުގަ ނުކުރެވޭ ނަމާދުގަ ސަފަކާ ނުގުޅި ވަކިން އެކަނި ހުރެގެން ނަމާދު ކުރުން. އެހެންވީމަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ، އެފަދަ ހާލަތެއްގަ ފަހުން އައިސް ގުޅޭނެ މީހަކު ނެތްކަން ޔަގީންވާ ހާލަތުގަ ކުރިމަތީގަ ހުރި މީހާގެ ކޮނޑުގަ ނުވަތަ މި ގައިގަ އަތްޖައްސާލުމުން އެ މީހާ އެއް ފިޔަވަޅު ފަހަތަށް ޖެހިލާ، ފަހަތުގަ ހުރި މީހާ އެއްކޮށް އެ ދެވަނަ ފަހަތުގެ ސަފުގަ ގުޅިގެން ނަމާދު ކުރާނީ. އެގޮތަށް ހަދަންޖެހޭ ހާލަތުގަ މެދުން ސަފުތައް އަސްލު ފަށަން މިއޮތީ އިމާމް މީހާ ދިމާލުން މެދުން. އެހެންވީމަ މެދުން ސަފު ހަދަން ފެއްޓެވުން ރަނގަޅު. އެގޮތަށް ސަފު ހަދަން މެދަށް ހުއްޓޭ ހިނދުގަ އެ ސަފުގެ މެދުން މީހެއް ގައިގަ ކޮއްޓާލާ އޭނަ ފަހަތަށް ޖައްސާލުން އެއީ އެންމެ ރަނގަޅު ގޮތްކަމުގަ ވާނަމަ އެހެން ހަދާނެ. އެހެން މި ދެންނެވީ އެންމެ ރަނގަޅު ގޮތްކަމުގަ ވާނެ ނަމައޭ މި ދެންނެވީ އެ މިސްކިތުގަ ސަފުތައް ތަރުތީބު ވެގެން އަންނަ ގޮތުން ފަހަރެއްގަ އެއް ކޮޅުން މީހަކު އިޝާރާތް ކޮށްލައިގެން ފަހަތަށް ޖައްސާލުން ވެސް އެންމެ ފަސޭހަ ގޮތްކަމުގަ ވެގެން ހިނގައިދާނެ. އެނޫން ހާލަތު، އާއްމު ހާލަތުގަ ނަމަ މެދުން މީހަކު ހަމަ އެ ފަހަތަށް ޖައްސާލުން އެއީ އެންމެ ބޮޑަށް ރަނގަޅު ގޮތަކީ.